มาได้ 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 มาเด้อ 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 มาได้ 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 ไปกันเลยค่ะ มื้อนี้สิไปแกงเห็ดเนาะจ้า แกงเห็ดมื้อนี้บ่แม่นได้ไปหาตอนนี้เด้อค่ะ แกงเห็ดอัดแข็งจ้ะ เห็ดไข่จ้ะ เห็ดไข่ เห็ดไข่ เห็ดผู้ใดบุ เห็ดเฮานี่ล่ะจ้า อันนี้สิเป็นเห็ดไข่อัดแข็งเนาะจ้า ก่อนอื่นเฮาก็สิเอาลงมาจากช่องฟรีซ ถิ่มไว้จัก 2-3 ชั่วโมงให้มันละลายก่อนเนาะค่ะ ก่อนที่สินำมาแกง พอมันละลายแล้วมันก็สิเป็นหน้าตาประมาณนี้เนาะค่ะ เพราะว่าอัดแข็งไว้โดนเติบแล้ว มื้อนี้ก็สิใส่น้ำยานางในการแกงเนาะค่ะ แล้วก็บ่มีผักติ้วเนาะจ้า มื้อนี้ก็สิแกงแบบลาวๆ จ้า เพราะว่าไปตลาดมาก็บ่ได้อิหยังมาดอกจ้า ก่อนอื่นก็สิตำบักพริกให้มันมุ่นอุ้ยปุ้ยเนาะจ้า แล้วก็สิมาตำหอมแดงจ้า หอมแดงของเฮานี่ก็ตำไปตำมา ฟงใส่ตาซุเทื่อ ตำแต่น้อยจนใหญ่ก็ยังบ่ชินจ้าพี่น้อง ยังบ่ถนัดในการตำ ตำยามใดละโดดอยู่ดงๆ พอปานเพิ่นไปกินอิหยังมา พอปานเพิ่นพากันเต้นอยู่หน้าร้าน คันได้ตำหอมแดงยามใด ตำไปตำมาก็จั่งซี้ล่ะจ้า บ่ได้ตำแหลกเนาะค่ะ แล้วก็ตักลงหม้อเลยจ้า เพราะว่าเฮาตั้งหม้อไว้ได้สักพักหนึ่งแล้ว หม้อฟดแล้ว เฮาก็ตักลงไปในหม้อเลยจ้า ตามด้วยผงนัวหรือว่าผงวิเศษของเฮานั่นเอง เพราะว่าขาดบ่ได้ แล้วก็ตามด้วยน้ำปลาแดกอันแซ่บนัวของเฮาเนาะจ้า ตามด้วยน้ำปลาค่ะพี่น้อง ขาดบ่ได้คือกัน บ่ใส่ก็บ่แซ่บเนาะค่ะ แล้วก็เสียงนี่ก็โอ้ยเป็นหวัดค่ะพี่น้องค่ะ จักเป็นหยังดอก นอนหน่อยบ่หรือจั่งใดหึ เป็นหวัดเป็นไอเป็นไข้อีกคือเก่าค่ะพี่น้อง มา คนไปคนมาเนาะจ้าพี่น้องจ้า แล้วเฮาก็สิไปเด็ดผักถิ่มหม้อไว้อยู่นี่แหละ จักคราวหนึ่งจ้า ให้มันฟดอยู่หั่นล่ะ อันนี้สิเป็นบักบวบหน่วยใหญ่ๆ ของเฮาเนาะจ้า ใส่มีดผ่าเลยจ้า หั่นเป็นเหลี่ยมๆ บางๆ หั่นเฉียงๆ ไปเฉียงๆ มา แล้วแต่อารมณ์เฮาเนาะจ้า แล้วแต่เฮามักค่ะพี่น้องค่ะ ผู้ใดมักจั่งใดก็ซอยจั่งซั้นล่ะจ้า เพราะว่ามีนาเฮ็ดอิหยังบ่เคยมีสูตรตายโตเนาะค่ะ เฮ็ดไปเรื่อยๆ เป็นคนแบบว่าแสนแหลนแตนแหลนไปจั่งซี้ล่ะค่ะ คิดอยากเฮ็ดจั่งใดก็เฮ็ด บ่มีอิหยัง จื่อสูตรบ่ได้จักเทื่อ เฮ็ดไปแต่ละเทื่อน่ะ มื้อนี้ก็สิแกงแบบลาวๆ ค่ะพี่น้อง อันบักบวบของเฮาก็หั่นแล้วเรียบร้อยเนาะค่ะ เฮาก็สิเอาไปลงหม้อก่อน เพราะว่ามันสินานสุกกว่าผักจักหน่อย เฮาก็เลยแบบว่าล้างทำความสะอาดให้เรียบร้อยเนาะค่ะ หั่นแล้วก็ปะลงไปในหม้อเลยจ้า แล้วก็คนๆ โคเล โคเล โคเลเนาะค่ะ นี่สิเป็นรสดีเนาะค่ะ เพราะว่าบ่นัว ซิมเบิ่งแล้วก็เลยใส่รสดีลงไปให้มันนัวจ้าพี่น้อง โคเล โคเล ให้เข้ากันจักหน่อย แล้วก็ถิ่มไว้นี่จักคราวหนึ่งค่ะ บัดนี้ไปเด็ดผักอีตู่ก่อนค่ะ ผักนางตู่กับผักขาค่ะ ผักขาของเฮานั่นก็คือชะอมนั่นล่ะค่ะ แต่ว่าอยู่บ้านเพิ่นเอิ้นผักขาค่ะ ก็เลยเอิ้นผักขานำเพิ่น เฮาก็บ่ได้เด็ดเอาดอก เพราะว่าเล็บมือเฮานี่ก็สิหักเบิดแล้ว ก็เลยใช้มีดตัดเอา ตัดไปตัดมา อันนี้ก็ล้างทำความสะอาดเรียบร้อยแล้วเนาะค่ะ ผักขาของเฮานี่ก็ซื้อมา 10 บาท มื้อนี้บ่ได้ซื้อหลาย ย้านมันใส่หลายมันสิบ่แซ่บจ้าพี่น้อง ใส่แค่พอมันนัวแล้วก็มีกลิ่นซื่อๆ กับผักนางตู่เนาะค่ะ ผักนางตู่ของเฮาก็บ่งามบ่งามจ้าพี่น้อง เป็นสีแหล่ๆ ดำๆ เหี่ยวๆ จั่งใดบุ แต่ก็เลือกบ่ได้ค่ะ ซื้อมาแต่ตลาด เพราะว่าของเจ้าของบ่ทันใหญ่ หว่านอยู่แต่ว่าบ่ทันได้ใหญ่ค่ะ การแกงเห็ดของเฮามื้อนี้ก็สิใส่ผักติ้ว อุ้ย บ่มีผักติ้วเนาะจ้า สิใส่ผักส่ำนี้ แล้วก็สิใส่บักขามเปียกหน่อยนึงจ้า ย้านมันส้มโพด มันสิบ่แซ่บ ว่าซั้น ลืมซื้อไข่มดแดงมาจ้าพี่น้อง พอแกงแล้วก็คิดพ้อไข่มดแดง โอ้ย เสียดาย เสียดายบ่ได้เอาไข่มดแดงมาจ้า เบิ่งผักของเฮาก็ใส่ลงไปเนาะจ้า อันนี้ขั้นตอนสุดท้ายแล้วเด้อจ้า ค่อยใส่อันชะอมกับผักนางตู่หรือว่าใบแมงลักลงไปเนาะจ้า เพราะว่ามันสิสุกโพด มันสิบ่แซ่บ อันนี้คือปรุงเครื่องอิหยังเรียบร้อย แซ่บนัวเรียบร้อยแล้วก็สิใส่ผักลงไปเนาะจ้า เพราะว่าใส่ลงไปจักคราวแล้วก็สิปิดแก๊สเด้บาดนี้ เพราะว่าสุกแล้ว แล้วก็เสร็จเรียบร้อย เป็นจั่งใดหน้าตาเป็นตาแซ่บ ตาแซ่บ แซ่บบ่มีหม่องไว้ แซ่บบ่มีหม่องเหลือ แกงยามใดแซ่บยามนั้น แซ่บอยู่ผู้เดียวจ้าพี่น้อง ถ้าผู้อื่นมากินนำเพิ่นก็สิบ่ถืกปาก เพราะว่าอาหารก็รสชาติของไผของมันเนาะจ้า ก่อนอื่นเฮาก็สิยกหม้อลงมาจากเตาแก๊สไว้ก่อน และแล้วเฮาก็สิเอาถ้วยมาตักแบ่งลงไปให้อ้ายเนาะจ้า ให้พี่ ให้อ้ายอยู่ข้างล่างเพิ่น อันซุมแซวเนาะจ้า เพิ่นซุมแซวอยู่ทางล่าง เพิ่นบ่ทันขึ้นมานอน ก็เลยตักลงไปให้เพิ่นเป็นกับแกล้มซดฮ้อนๆ ยามเดิกๆ สิได้ส่วง มาเด้อ มาได้ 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 มาเด้อ มาเด้อ แต่ว่ามื้อนี้เสียงบ่คือเก่าแล้วเด้อจ้า เนื่องจากว่านอนดึกหลายมื้อไปหน่อย เบิ่งแกงเห็ดเป็นตาแซ่บตาแซ่บจ้ะ สิได้ซดฮ้อนๆ เสียงสิได้กลับมาไวๆ แกงเห็ดไข่ เห็ดไข่ เห็ดไข่ แกงเห็ดเฮานี่ล่ะ แซ่บๆ นำกันเด้อจ้า แต่ว่าบ่มีผักติ้ว มาจ้าพี่น้อง เสียง โอ้ย แซ่บคักแซ่บแน่ แซ่บบ่มีหม่องไว้ แซ่บบ่มีหม่องเหลือ มากินแกงเห็ดกับ มีน้ำมาใดอีกคือเก่าค่ะพี่น้อง แกงไว้แต่มื้อคืนนี่ แกงแล้วก็นอน เพราะว่ามันดึกแล้ว แกงเห็ด อัดแข็ง แต่ว่ายังแซ่บอยู่ค่ะ ฮ้อน กินนำเฮาบ่ เฮ็ดมือยาวๆ เอาเด้อ แกงเห็ดอันแซ่บที่สุดในโลกของเฮา แกงยามใดแซ่บยามนั้น อันนี้เวฟแล้วเหรอ สุกแล้วใช่ไหม สุกตัว เวฟเป็นชั่วโมง ย่านมันไม่สุก น้ำเปล่าครับ น้ำเปล่า แกงเห็ดบ่ได้ใส่ผักติ้ว